โอ้ย คนโกหกตอแหลยังไงก็คือตอแหลเนาะ โอ้ย อีหมน อีลูกหมา อีกะโหลกหมา ฮะ เออ เป็นหยังเจ้าค่อยไปตอบเขาจั่งซั่นล่ะ ฮะ เออ อายัดหรือว่าไม่อายัด มึงก็เว้าไปติ ฮะ เออ แล้วมึงบ่กล้าเว้าบอกว่า เออ พวกมึงเนี่ยกำลังเจออะไร เจอคดีอะไรตอนนี้น่ะ ฮะ เออ เป็นจั่งใดเป๋ มึงหน้าเสียเลยติ เอา แม่ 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 เออ แม่ ถ่ายทำอยู่บ่ครับ นี่ว่าซั่นนี่ เออ โอ้ กูจะแม่นคักเนาะ จะแม่นคักแท้เด้ คือบ่เว้าสู่เขาฟังล่ะ ฮะ ว่าพวกสูมันครอบครัวมันล่มละลายแล้ว อายัดหรือบ่อายัดนี่นะ มึงก็ฮู้อยู่แก่ใจนะ มันบ่มีดอกนะ ธนาคารใดว่า เออ จำกัดนะ เออ กดเงิน 2,000 บาทอย่างเงี้ย เออ มึงสิกดออกมาน่ะ 100 บาท เขาก็ให้มึงกดได้นะ สิออกมา 500 บาท เขาก็ให้มึงกดได้ มึงอยากได้ 1,000 เขาก็ให้มึงกดได้นะ เออ ขอตั้งแต่ว่ามีเงินอยู่ในธนาคารนะ โอ้ย บัดสิไปตั๋วกับอีจอกได้ บัดนี้กับผัวมันได้ พ่อแม่พี่น้องเอ้ย บาดนี่น่ะ เออ มึงฮู้จักบ่นะ อีคางคก การที่มึงพูดออกมา มึงโชว์โง่แล้วอวดฉลาด มึงเข้าใจบ่ เออ นี่แหละนี่นะ คือความปากความเว้าของมึงน่ะ มึงบ่อยู่กับร่องกับรอย เออ แถมมีหนำซ้ำนะ เป็นหยังผัวมึงจะค่อยข้ามไปประเทศไทย ฮะ มึงก็รู้อยู่แก่ใจอยู่เด้ บ่แม่นบ่ล่ะ ฮะ มันบ่เป็นเกี่ยวกับเรื่องที่ว่าไปกดเงิน เนาะ แม่นบ่ล่ะพ่อแม่พี่น้อง เอ้ย ตาย เออ ก็บอกเขาไปตามความจริงตินะ เออ ไปทำธุรกรรมอย่างอื่นนะ เออ บัญชีในธนาคารของพวกมึงเนาะ โอเค มันเคลื่อนไหวได้อยู่ หากแต่ว่ามันบ่แม่นว่า โอเค อยู่ในบัญชีของบักเป๋ไง นะ เออ สิให้กูเว้าสาธยายหยังหลายอย่างแท้ล่ะสู ฮะ เออ บัดสิตั๋วก็ตั๋วแนวบ่เป็นตาท่าเนาะ ตั๋วแนวแบบที่ว่า เออ มันเป็นไปบ่ได้เนาะสู โอ้ย ตาย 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 อีซาดซัว อีซาดหมา สันดานหมามึงนี่นะ เออ หมากินขี้ มันก็ยังกินขี้อยู่คือเก่า นะ สิเว้าว่าหยังออกมาน่ะ มึงก็ควรสิคิดเด้ เออ มึงคิดว่าคนไทยเนี่ยโง่ติ มึงคิดว่าคนลาวนี่โง่หลายติ ฮะ เออ แล้วหนังหน้าคือกับมึง มึงฮู้จักหยังเด้ กูถามมึงเด้ ฮะ เออ แถมมีหนำซ้ำยังมาโชว์โง่อวดฉลาดอีกแหม เออ ว่าธนาคารน่ะกดได้แค่เพียง เออ จำกัดเงินแค่เพียง 2,000 บาท ว่าซั่น เออ มึงสิกด 20 บาท 50 บาท มันก็กดได้นะ เออ ก็บอกว่าไปทำไม บอกว่าโอเค พวกมึงเนี่ยไปทำธุรกรรมอย่างอื่น เออ และอีกอย่างหนึ่งพวกสูก็หยุมหัวกันไง เออ แหม แถมนี่ดีไม่ดีนะ เออ ไปเอาเงินที่ว่าโอเค ไปค้างไว้อยู่นำอัน ไปฝากไว้ผู้ใดกับผู้หนึ่งบ่จักอยู่นำประเทศไทยน่ะนะ เพราะว่า เออ บัญชีของพวกสูน่ะ มันบ่สามารถที่ว่ามีอันน่ะ เงินหมุนเวียนได้อยู่นำธนาคาร มึงคือบ่เว้า ฮะ มึงอายหยัง หึ บ่ มึงอายที่ว่าโอเค เป็นครอบครัวตบทรัพย์ติ มึงอายทั้งๆที่ว่าโอเค เป็นยูทูบเบอร์ตกอับติ หึ เอ้ย อีห่าพากทั้งซี้นมึง อีห่าจี้ซี้นมึง อีหมาสี่แม่มึง หึ เออ ว้าย บ่กล้าเว้าติ อายนักอายนาติ หึ บ่อยากให้อีจอกกับผัวมันฮู้ว่าซั่นซะ เออ มึงตั๋วได้แต่เขาสองคนนั่นแหละนะ เออ มึงเกาะอีจอกไว้ดีๆเด้อ นะ มึงเกาะมันไว้ เออ เพื่อว่าโอเค มึงสิได้แบบ เออ พึ่งพาอาศัยมันนะ เออ แต่ว่าคันถ้าว่ามึงเบิดอีจอกคักๆแล้ว มันก็บ่มีหมาตัวใดได้บาดนี้ เออ แม่มึงก็ยังเบะศพใส่ น้องมึงก็ยังเมินเสยกับมึงนะ เขาบ่ได้สนมกสนใจกับมึงซะด้วยซ้ำนะ เออ แถมมีหนำซ้ำนะ ดีบ่ดีนะ แม่มึงก็อาจจะตัดหางปล่อยวัด คันมันตัดได้มันก็คือสิตัดแหละนะ เพราะว่ามึงน่ะสร้างความเดือดร้อนมาให้กับครอบครัว หึ เออ แถมมีหนำซ้ำยังมาสร้างคอนเทนต์มาโต อันโกหกตอแหล แบบจั่งซี้ตื่มอีกบาดนี้ เอ้ย เออ คือบ่คิดแหละว่า เอ้า โลกโซเชียลน่ะเขาฮู้กันเบิด ว่าครอบครัวของพวกมึงเนี่ยมันล่มละลาย เออ มึงก็บ่คิดเด้ อีห่าตำปอด อีห่าตำไตมึง หึ เออ คำเว้าของมึงน่ะมันลิ้นลายแทรกนะ มึงเว้าหยังออกมามันก็บ่เป็นผลดอก กูสิบอกมึงให้ เออ แถมมีหนำซ้ำนะ ยังมาอันโกหกกับเอฟซีตัวเอง โกหกตัวเองยังไม่พอได้บาดนี้ทุกคน ยังมาโกหกกับเอฟซีอีกบาดนี้ เอ้ย เงิน 2,000 บาทไม่สามารถกดเงินออกมาได้ ว่าซั่น โอ้ย เออ มึงเป็นไผ หึ บ่ กูถามมึงเด้ ฮะ โคตรพ่อโคตรแม่มึงน่ะเป็นเจ้าของธนาคารติ ฮะ มึงก็มาเว้าคำนี้ออกมา ฮะ เออ ขนาดว่าโอเคสิกดเงินออกมาเนี่ยนะ เงินก็บ่แม่นเงินในบัญชีของมึงอีกบาดนี้ เพราะว่ามึงบ่มีเงินบัญชี มึงบ่มีชื่อนะ เออ มึงก็บ่มีบัญชีอยู่นำประเทศไทยอีก เฮ้ย อีกระจอก ฮะ อีหมาขี้เงิน อีขี้ข้า อีขี้ทุกข์ กูว่าด่าได้เฉพาะมึงนี่แหละไป เออ แม่นบ่ล่ะพ่อแม่พี่น้องนะ ทุกคนจำไว้เด้อนะ เออ ทางธนาคารไทยนี่นะ ตอนนี้นะ โอเค เขากำลังเข้มงวดกันเด้อพ่อแม่พี่น้องนะ เออ คันถ้าว่าเจ้าสิกดเงินออกมานี่นะ คันบ่ฮอด 2,000 บาทเนี่ย เจ้ากดเงินออกมาบ่ได้เด้พ่อแม่พี่น้อง ว่าซั่นซะ หากะสิฮู้จัก เออ อี ป.2 ว่าซั่นซะ อี ป.2 มันมาสอนติ่งแตด มันมาสอน FC เนาะ มาสอนคนไทยกับคนลาวอีก โอ้ย อีงู อีปึกนะ อีซาดซัว อีซาดหมา อีหมาสี่แม่มึงนะ มึงบ่ต้องมาบอกมาสอนกับคนอื่นดอก แท้ๆๆ แน่ๆ เลยนะ มึงบ่สามารถที่ว่าสิถอนเงินได้ เพราะว่ามึงมันยังไม่มีบัญชีนำประเทศไทยเลย มึงบ่มีบัญชีนำประเทศลาวเลย แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย เออ เนาะ โง่แล้วอวดฉลาด ว่าซั่นซะ โอ้ย กูเลยอยากหัวขวัญ เอาเท่านี้แหละพ่อแม่พี่น้อง ถ้าหน้าว่าผู้ใดที่ว่า เออ ไปประเทศไทยเด้อ หรือว่ากดเงินยามนำธนาคารไทยน่ะ เออ คันว่าบ่ คนกดเงิน โอเค บ่ฮอด 2,000 บาทนะ เขาบ่ให้กด เขาบ่ปล่อยเงินออกมาเด้อทุกคน เออ จำไว้นะ จำไว้เด้อ ขี้ข้า ป.2 สอนมา โอเคค่ะ บ๊ายบายค่ะทุกคน